잘 브러쉬 하더니 마지막에 핥혀버렸어요. 물론 오늘 저녁에 클레모랑 같이 운동을 가려고 했는데 어제 제가 너무 헤비하게 먹어가지고 아침에 일어나도 몸이 개운하지가 않는 거예요. 잠도 제대로 잘 못 잔 것 같고 계속 소화를 시키느냐고. 그래서 그냥 점심 먹기 전에 모닝 운동을 하고 오겠습니다. 어떡해? 그래. 어떡해? 그래. 엄마 기다렸죠? 엄마 기다렸죠, 우리 애가? 기다렸죠? 그래. 어떡해? 그래. 우와. 아이고 예쁘다, 아이고 예쁘다. 왜 그렇게 쳐다봐? 잘 잤어? 엄마 기다렸죠? 아이고. 귀여워. 팡팡 해주세요. 그래. 어디가? 아이고 좋아. 아파. 무항생제 안심. 그리고 달걀은 이것도 무항생제 달걀인데 1등급. 여기 일자 보이시나요? 달걀의 끝자리 번호 숫자 1부터 4까지가 있는데 그 숫자에 따라서 닭이 어떻게 알을 낳는지 환경을 알 수가 있어요. 그래서 요 일자. 달걀이 절대 저렴하지 않은데 한 판에 30개 한 판에 14,000원인가? 거의 2배죠. 근데 저희는 이거를 고집해서 먹고 있습니다. 주로 저희는. 고마워 베이비. 클레몽이 프랑스에서 센 치즈만 먹다 보니까 한국에서 먹는 치즈들은 약간 애기들이 먹는 되게 마일드한 치즈라고 생각을 해가지고 맛이 아무 맛이 안 나. 그냥 맛이 없다가 아니라 노맛. 맛이 안 난대요. It's factory too. You don't taste it. Why they use gloves? 저희 집에 비해 너무 크지 않고 적당한 캣타워 사이즈를 알아보고 있었는데 A자 형태 캣타워를 봤어요. 그래서 이렇게 주문을 했고 120cm거든요. 총 하이트는 네, 괜찮은 것 같아요. 저희 집에서 한 이 정도.
I don't know if he can do this because he's really big, so. 왜 무서워? 네 알았어. 왜 그래? 물 small by small. Nice. Are you 얼주가 baby? What is it? 얼주가? 얼주가? 어. You have a word for that? 네, 얼주가. You wanna mix it? 네. Make it really simple. Simple is the best. 우리 고양이 보내고 이게 얼마만에 고양이 만지는 거야? They're really soft. 산책 잘해요, 고양이들. 산책하는 줄 알았다. 흉내내고 있어 이렇게 새 새끼. What can I serve? I can make we did together. Please, you have to take a look. Can find a cure in a book. I think. Why you're so cute like this? 어떡해? 머리 어떡해? 왔다. 아이고 귀여워. 오고 귀여워. 왜 그래? 너무 좋아? 어떡해. 좋아 어떡해? 왜 그렇게 있어? 아이고 귀여워. 아이고 귀여워. 왜 그래? Touch his back feet. 싫어. 알았어. Merci. She will like me bad. I never tried 비빔면, 팔도 비빔, except 팔도 비빔면. Should I try this one? I'll check the price maybe. Number one is cheaper. They're on sale too. I love this one.